ছাল দিতে দেরি অয়, চাক্কু টুক্কু লইয়া মারামারি। নিরীহ মানুষ, এগু সিধা বিধা মানুষ, তারে মারিলিছে জানে। না, আমরা এখন বর্তমানে নিরাপত্তা নাই। আব্বাস মিয়ারে কইলাম, "রে বাবা, এগু শেষ অই গেছে রে।" আমারে কয়, "হর" কইয়া আমারে ঠেলা মারি ফালাইয়া গেছে ভিতরে গিয়া, তারে ফালাইয়া বাইরে গিয়া চাক্কু ওটায় ওটায় পাঁচ ছয়টা ফাড় মারছে আপনার। ই ধরনর মানষে মানষর লগে করে না। মানুষ যদি অয়, তে ইলা করতো নায়। তার ছেলে দুইটা না তিনটা আছিল, আরো আছিল একজন, পাঁচজন তারা গিয়া ঢুকছে ঘরর ভিতরে। মুরব্বী মানুষ বেচারারে আমি আতো পাও ধরিয়া কইছি, "ভাই, হে আমার বাইচ্চায় ভুল করিলিছে রে, ও মাফ করি দেও।" মা বাপ নাই, ভাই আছে, চাচা আছে। আব্বাস মিয়ার ছেলেরা মারছে, আব্বাস মিয়ায় মারছে। দুইজনর আতো আমি দেখছি স্যার, আর কেউরে দেখছি না। আর বাকি লাঠি আছিল তারার আতো। ঝামেলা বেটা চা খুঁজিছিল বেটা। একটু দেরি অইছে, দেওয়ার দেরি অইছে কি, ওটাই সমস্যা। ছেলেরা কইছে, "স্যার, এরা ঝামেলার মাঝে আছলো, এ ও একলা মানুষ তো, ওদিকে করে, ওদিকে করে।" বাদে ও ঝামেলা তর্কাতর্কি অইছে। তর্কাতর্কি করার পরে মনে হয় মারি দিছে, তারে ফাড় মারি, চাক্কু দি ফাড় মারি দিছে। ইলা তো মনে হয় নিরাপত্তা আছে নি? সামান্য জিনিস আছে, মানুষ মারি লইলো। আমরা তো নিরাপত্তা, আমরা তো চাকরি করি আর এখন। না, আমরা এখন বর্তমানে নিরাপত্তা নাই। যেমন ধরো, টেকা পয়সা লইয়া এই সেই লইয়া মাদার কাছে পাঠাইবো, অমুক জাগাত যাও, এক সময় ছিনতাইকারী ধরে নিলোগি, এর কোনো নিরাপত্তা নাই। আমরা চাই প্রশাসন একটু দৃষ্টি আকর্ষণ করতো পয়েন্টে পয়েন্টে। দোকানো কাস্টমার একজন আইছইন, আইয়া যে চার কথা কইছইন, চা দিতে একটু লেট অইছে দেখিয়া এগু তারে গালাগালি করছইন, মা তুলিয়া গালাগালি করছইন। তে দোকানর মাজন সহ এগু মিলামিশা করিয়া দিলাইছইন। দেওয়া বাদে 10 মিনিট, 20 মিনিট বাদে ওলা আধা ঘন্টা, 10 মিনিট বাদে দেখা যায় তাইন লোকজন লইয়া আইয়া তারে দোকান থাকি কলারো ধরিয়া বাহরিয়া আইনা নাইফ দি ফাড়াই দিছইন। আমি চাইরাম আপনারার গেছে যে ও কথাটা আমি বিচারটা চাই সুস্থভাবে, আমি বালাই থেকে ইগুতা যে সুস্থ চাইরাম, বিচার চাইরাম, বিচারটা করিয়া দিতা আপনারা। আপনারার দেশর হকলতা, আপনারা সব জিনিস আনিয়া বিচার আঞ্জ করিয়া দিয়া দিতা। আমি গরিবর বিচার চাইরাম। মামলা করছি, চাইরজন দিছি, আসামি দিছি আব্বাস, পাঁচজন, জি, পাঁচজন। আব্বাসরে দেওয়া অইছে। এ যে কর্মচারী, ও হোটেলর কর্মচারী, মানুষটা বালা আছে, এমনি ঢং ঢাং করে। কেউ যদি কিচ্ছু গাইলা, মহিলা হে কিছু না, খালি আসে। ও তার তর্কাতর্কি লইয়া বাদে মানষে মিলাইয়া দিলাইছইন, বাদে তাইন গেছইন গি। গিয়া 9:30টা 1টার সময় আইয়া তান পুয়াইন উয়াইন লইয়া আইয়া হামলা করিয়া তার সে মারা গেছে। তার লাশ উসমানীত আছে। দোকানর নাম তো আপনার শাপলা রেস্টুরেন্ট, দুমায় মায় বলি, সবে জানে, জব্বারর হোটেলও কয়, আবার নিরুবাবুর হোটেলও কয়। আমরাও খবর পাইছি, আমরার হোটেলো মারামারি অর। ও খবর পাইয়া বাজারর ভিতরে দৌড়িয়া আইয়া দেখি তারে লইয়া গেছইন গি মেডিকেল। বাদে আমরাও গেছি মেডিকেল। অনো আর তিনটা ফাড় আছে। না, মেডিকেল নেওয়ার পরে মারা গেছে। চা দিতে লেট অইছে দেখিয়া তর্কাতর্কি অইছে 7টার সময়। আব্বাস আইছিল চা খাবার সকালে 7টা 8টার সময়। বাজারর মানষে তারে বেটারে মিলাইয়া দিয়া শেষ করি দিলাইছে।